মনে ন গরি এবারে বেশি কুবাইয়্যে। এবারে বেশি কুবাইয়্যে, এবারে রক্ত এডে তন দি গেইয়্যে, এবারে যে মাথার মগজ এইল্লা বাইরে গেইয়্যে। মাথার মগজ বাইরে গেইয়্যে, ইমাতে তাই এনে চিবি ধরি লই। রক্ত বন ন অ, রক্ত ফরিলে ইমাতে দাসার। আল্লাহ, এক্কানা বাজারত্তুন ফাইয়ো, খাইলে এডে রক্তর বন বাজি যাবি গই। এবারে যে মাথার মগজ এইল্লা বাইরে গেইয়্যে। মাথার মগজ বাইরে গেইয়্যে, ইমাতে তাই এনে চিবি ধরি লই। রক্ত বন ন অ, রক্ত ফরিলে ইমাতে দাসার গা। মায়ের অবস্থা মাসুমের থেকেও কিন্তু বেশি গুরুত্বপূর্ণ। আর ইবা ন আছিল বাজারত, আঁই হইদ্দে আল্লাহ, এক্কানা বাজারত্তুন ফাইয়ো, খাইলে এডে রক্তর বন বাজি যাবি গই। আঁই হইদ্দে ন আইয়ো। এইল্লা হইতে ন হইতে আঁই আবার হরুল্লা ভাত চুলাত দি, আঁই হইদ্দে ইবা তো ভাত খাই। আঁর তো মনে ন অর বাঁচিবো দে এইল্লা মনে ন গরি, এবারে বেশি কুবাইয়্যে। এবারে বেশি কুবাইয়্যে, এবারে রক্ত এডে তন দি গেইয়্যে, এবারে যে মাথার মগজ এইল্লা বাইরে গেইয়্যে। আজ কি হইছে? একটু করে বলতো। আর হউরত্তুন আইয়েরে দেখি যে তারা হউরি বউ ফাতালে বাড়াবাড়ি গরে। ফাতাল মানে হনে? আঁর জালে দের আঁর হউরি। অনর জালে যে? আঁর হউরি, হ্যাঁ, শাশুড়ি। অনর জালে ইবে হন, ইবার স্বামীর নাম কি? ইয়াসিন, মোহাম্মদ ইয়াসিন। মৌলানা মোহাম্মদ ইয়াসিন। ইয়াসিন। জি, তারপর? তারপরে এই যে নাইমা। আঁর জালিবার নাম এই যে নাইমা। হ্যাঁ, ইতারা ফাতাল, ফাতাল বাড়াবাড়ি গরে। বাড়াবাড়ি গরার আর এই দূর ফাই আইস্যি হর দুইয়ারে। আচ্ছা, তো আঁর চাচি হরি ইবারে সুরাই দের। সুরাই দের আর এতারা বেক্কুন মিহা মিহা সুরাই দি আর বাইরে গিয়ে গই। ফইলা মাইত্তো চাইয়্যে, ইমাদি লাডি কলে এরা বেশি, আঁর হউরিরে। হ্যাঁ। মাইত্তো চাইয়্যে। হউরি। ইতারা কি আপন মা না ইবা না সৎ মা? আপন মা। আপন মা। মাইত্তো চার দে আঁর চাচি হউরি ইবারে ঠেলি দি, দুয়ার ইয়ান, ফাকঘর দুয়ার ইয়ান, হউরিরে ঢুকাই, ফাকঘরর দরজা ইয়ান বান্ধি দি। বান্ধি দেওয়ার ফরে আঁর হউরি তাইছে, আঁর হউররে লাডি দি বাইজ্জাতে চার, আঁর হউরিরে বাইজ্জাতে চার। দরজা ইয়ান খুলি ন ফারে। ফুয়াই বাফরও মাইত্তো চার, মারও মাইত্তো চার। হ্যাঁ, মারও মাইত্তো। বাফ অসুস্থ। অসুস্থ। তে এরে ফাতার বস্তা ইবা এই দূর লই। তে তারা সুরা দেওয়ার ফরে গেই গই। গে গরার আর ইবা আইস্যে, বাজারত আছিল, ইবা ন আছিল। আচ্ছা, এই দূর মাতে, আর হদ্দে, হদ্দে ইবা এইল্লা গরিবো জানে তে হারা বছর। ইয়ান হইতে ন হইতে ইবা ফিছু দুত্তুন আইয়েরে দা দিয়ে আলাতুল কুবার দে। আর হউরিরে কুবার। ফথমে কুবাইয়্যে যাঁর ইবারে। হ্যাঁ, মাসুমরে। যখন কুব দিয়ে মাথা বারে, যখন কুব দিয়ে মাথার রক্ত দেখি আঁই ইবারে চিবি ধরি ফেলাই, এইল্লা কুবার দে হাত বারে ইয়ে ফইজ্জে, এন আঁই ন দেখি, কিল্লা আঁই মাথার ইন দেখি আঁই গিয়ে গিয়ে, মাথার মগজ বাইরে গিয়ে। ব্লাড। এতো, ইন বেক্কুন ব্লাড। ব্লাড। আঁর হউরিরে হনে তো যা হই ন ফারি, রক্তর অবস্থায়। এহন আঁই কেন গইজ্জুম, এডে কেউ নাই। মেইফুয়া মানুষ, মরতফুয়া থাইক্তো, ইবারে ধরি থাইক্তো। এহন আঁই সামনে আছি, আঁর গাত ফরে বুলি আঁই সরি যার গই, আঁর জামাইর রক্ত দেখি আঁই ইবার হাত। তে এরে এদুর মাঝে কুবার আর কুবাইয়েরে মারি গিয়া গরি ফেলার, মরতফুয়া ন আছিল, এহন হনে ধরিবো, আঁই আছি, আঁর জামাইরে ধরি লই, রক্ত বন গরি ফেলাই। এহন আঁর হউরিরে আঁর চাচি হউরি ধইজ্জে, আর রক্ত বন গরি ন ফারে, আঁই হট দিয়েরে ফেঁচাই ধরি লই। ধরি তাহনর ফরে আর বাইরে হতক্ষণ থিয়াই আছিল, আর মরতফুয়া যখন ন মূলত কুবাইয়্যে দে অনর ভাইরে? ভাইরে কুবাইয়্যে দে। অনর ভাইর নাম? মাওলানা ইয়াসিন। অনর ভাইরে কুবাইয়্যে দে অনর স্বামীরে এবং আর হউরিরে। শাশুড়িরে। হ্যাঁ। অর্থাৎ তার ভাইয়ুরে যে তার মারে। মারে। তারফরে ইবা দাইয়্যে, দাওনর ফরে আঁই ইবারে ধরি লই, এডে মরতফুয়া আইস্যে লাস্টে দিয়েরে। আর তে ইবা থিয়াই লই। মানে এলাকার মানুষজন আইস্যে? আইস্যে, এলাকার মানুষজন আইস্যে। আইয়েরে মেডিকেল লই গিয়ে। এইল্লা বিচার চাই আঁই। বিচারও চাই, এবং যেয়ান ভালা অয়, যেয়ান সুস্থ অয়, ইয়ান গরি বিচার আঁই চাই। ফাতার বস্তা ইন নামাই যায়। এই ইয়ান যাইয়েরে জামাইরে বলে হই দে। জামাইরে হই দেওয়ার লগে বাইরে আইয়েরে দেখি যে তারা বাড়াবাড়ি গরে, মারে ফুটো হই দে। ফাতার বস্তা উগ্গা এক্কেরে একটু হই, উগ্গা এক্কেরে একটু হই দে। এই জন্য ব্যাপার আমি বুঝাই দেওয়ার ভাই, তাই তোর চাচা, তুই যা গো, তোর কাছে মাফ চাই, ও যে নগর তোর মার লগে। এই দুই বুঝাই দি। হতক্ষণ ইয়ান দি বাইজ্জাতে চার, আর হউর মা দুইটারে সুতানো বাইরে, সুতানো বাইরে। তারপর আর হউরিরে দিতে চার, আর হউরিরে দিতে চার, দরজা ইয়ান বান্ধি দি, দরজা ইয়ান বান্ধি দি, বান্ধি যাওয়ার ফরে তে এরে ইবা গেই গই। যাওয়ার ফরে আর ইবা ন আছিল বাজারত, আঁই হইদ্দে আল্লাহ, এক্কানা বাজারত্তুন ফাইয়ো, খাইলে এডে রক্তর বন বাজি যাবি গই। আঁই হইদ্দে ন আইয়ো। এইল্লা হইতে ন হইতে আঁই আবার হরুল্লা ভাত চুলাত দি, আঁই হইদ্দে ইবা তো ভাত খাই। আঁর তো মনে ন অর বাঁচিবো দে এইল্লা মনে ন গরি, এবারে বেশি কুবাইয়্যে। এবারে বেশি খুবাই, ইবার রক্ত এডে তন দি গেইয়ে, এবারে যে মাথার মগজ এইল্লা বাইরে গেইয়ে। মাথার মগজ বাইরে গেইয়ে, ইমাতে তাই এনে চিবি ধরি লই। রক্ত বন্ধ ন অ, রক্ত ফরের ইবে ইমাতে দাসার খা। মায়ের অবস্থা মাসুমের থেকেও কিন্তু বেশি গুরুতর। চট্টগ্রাম মেডিকেল কলেজে উন্নত চিকিৎসার জন্য পৌঁছতে পারে কিনা সন্দেহ আছে।